สวัสดีจ้า พ่อแม่พี่น้อง เอนจอยไลฟ์สไตล์อินเดนมาร์กจ้า พ่อแม่พี่น้อง พาเข้าป่าหาเก็บเห็ดเด้อจ้าเด้อ มาเบิ่งกันดูว่าเฮาสิพ้อเห็ดบ่มื้อนี้ มาจ้า มา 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 พุ้นน่ะ เห็ดนางรม โอ้ ปาดโธ่ อ้าว เสียสถาบันอีกแล้ว ใส่มีดดีกว่าจ้ะ ใส่ละมีด เอนจอยอยู่ใส่ละ ยึกยึกยักยัก ขอโทษขออภัยจ้ะ ป๊าด ติโทขาเพิ่นแหม ป๊าด คักก็ขายในร้านอีก มีดออกหน่อยเอาไว้จ้ะ ไปต่อจ้ะ เฮ็ดงานได้นี่ อย่าสวยนะมาเก็บเห็ด น้อยๆ น้อยๆ ละแกงแซ่บ พุ้นน่ะ ลาบอยู่พุ้นน่ะ เล่นบ่พอสิตัดดอกนะจ๊ะเนาะ แต่ว่า ขึ้นน่ะ ลองดูนี่ ตัดเห็ดโดยเฉพาะ มือก็หนึ่งก็ตัดเห็ดอยู่ทางหนึ่ง กล้องก็ถ่ายอยู่ทางหนึ่ง โอ้ย โอ้ย เปลือกไม้อย่ามาจ้ะ อุ้ย เนาะ อัตคัดเหลือเกิน โอ้ยจ้ะ พุ้นน่ะ สุดยอด โอ้ พี่น่ะ ดอกหนึ่งอยู่ในเปลือกไม้พี่น่ะ โอ้ พี่ โอ้ย เละหมดอีแม่ข่อย พอละจ้ะ ไปหาต่อ มีแล้ว ไปต่อ โอ้ย พี่น่ะ เป็นช่อๆ ช่อๆ อยู่ คือคักแท้ เป็นช่อเลยจ้า เออ สวยงาม น้อยๆ ซ้ำนี่ละแกงแซ่บ ดอกหนึ่งอยู่ในพี่ ดอกเดียวนี่ ดอกนี้ เราก็เกิดขนาดค้อนแห้งค้อนหยังเราก็ โอ้ย อีแม่ข่อย เอาฮอดค้อนใหม่มาพุ้นน่ะ โอ้ย ไปจ้ะ ไปต่อ โอ้โห พ่อแม่พี่น้องจ้า เบิ่ง เบิ่ง เบิ่งเราดู เบิ่งเราดูพุ้น พี่ ช่อหนึ่ง นี่ก็เอาจ้า นี่ก็เอา โอ้ย เบิ่งแน่นี่ จะแม่นเราคักหลาย เบิ่ง อยากมาคักเด้เนี่ย ว่าจะจับหลุดโลด เบิ่งแน่จ้ะ เลิศคักเนาะ ปานปลูกไว้ อุ้ย ไปหาต่อจ้ะ พุ้นน่ะ นี่ไงพี่ ใต้ค้อนไม้พี่จ้ะ เอ้า อย่า เดี๋ยวก็จะแตกจะหัก เออ โอ้ย ตาย น่าสงสาร แทนที่สิใส่มีดตัด ใส่ละ เฮ็ดไม่ใส่ละ แทนที่ โอ้ น่าดอกน้อยๆ แทนที่สิใส่มีดตัดจ้อย สิเปลือกละ โอ้ อันนี้เป็นช่อเลยนี่ โอ้ มันนั้นหน่อย มึงเนี่ยจ้ะ ขาวสวยมาก โอ้ยเนาะ เราคือเลิศแท้ ไปหาต่อ เฮ้ย แต่ละช่อนี่ขอบอกไว้เลยว่า ฟีนอีหลี อันนี้ต้องใส่มีดตัดจ้ะ เพราะว่าเพิ่นใส่มีดจ่อย อยู่ในค้อนไม้เด้อ นี่นี่ มันบ่ได้สวยดอกจ้ะ เออ อวบอ้วนสวย พี่มาเบิ่งแน่นี่ เบิ่งดอกน้อยๆ กำลังเกิด ได้งามบ่เนาะนะ อยู่ใน ว่าแล้ว ว่าแล้วตั๊ว แต่ว่าก็เป็นช่ออยู่นะจ๊ะเนาะ ตัดเอาเสื้อมันไว้ เฮ็ดคือเก่า เออ สวยงาม โอ้ หลุดออกมา บ่ได้แล้วล่ะจ้ะ อ่ะ เฮ้ย โมโหเจ้าของ เวลาเก็บเห็ดแล้วเห็ดมันแตกมันหักนี่ โมโหเจ้าของจ้ะ ต่อจ้ะ ดอกน้อยๆ นะเพียบ ป๊าด มาเบิ่งทางนี่พ่อแม่พี่น้องเอ้ย พุ้นน่ะ พุ้นน่ะ เบิ่งลาวดูพุ้นน่ะ ลาวคือคักแท้ ขาวเต็มขอนอยู่พุ้นน่ะ โอ้ย พุ้นน่ะ พุ้นน่ะ อ่ะ ขาวเต็มขอนอยู่จ้า พุ้นน่ะ สุดยอดอีหลี โอ้โห เธอเอ้ย มันเลิศแท้ มันเลิศแท้ สุดยอดเลยเนาะจ้ะเนาะ มา โอ้โห เป็นกอ เป็นกออยู่ ขออนุญาตใส่มีดตัดเด้อค่ะเด้อ อ้าว ลูกร่วง จากบ่เปื้อนก็เลยกลายเป็นเปื้อน อ่ะ อ้าย จากสิได้เป็นช่อก็เลยกลาย ก็ได้เป็นเทื่อละดอก จะแม่นบ่พอดี บ่พอดีชีวิตนี่ เบิ่งดูนี่ เอาแล้วจังใดล่ะ แตกพังหมดอีแม่ข่อย อ้าย แม่นอัส จะขออนุญาตตั้งกล้องเด้อสันเด้อ สิตั้งได้บ่ คันแข้วแหม อย่าล้มนะ ตั้งอยู่ดีๆ นะ พุทธวานะ พุทธวานะ อื้อหือ สวยเอ้ย เห็ดงามคัก สวยเอ้ย พุ้นน่ะ โอ้ สวยขนาด ยิ่งกว่าปลูกไว้อีก เลิศอีหลีนะจ๊ะเนาะ เฮ้ย มา จัดการตัว อย่าลีลา การตัวอย่าลีลา มันชอบทั้งพี่ อื้อหือ สะอาดสะอ้าน ถ้าตัดแบบนี้ เห็ดห่อหมกใส่หน่อไม้ก็แซ่บเด้อ แกงก็แกงแล้ว บ่ได้พาเห็ดห่อหมกจักเทื่ออยู่ โอ้ยจ้ะ สุดยอด บาดมือเจ้าของซะละ อันนี้เอาได้แล้วจ้ะ เพราะว่ามันแห้ง อันนี้แห้ง นี่ก็เอาจ้ะ อันนี้ก็เอา สรุปแล้วสิเก็บจนแปนกออีกตัวอีกเลยจ้ะ เฮ้ย เอา แล้วมาเลื่อนทางพี้จ้ะ เดี๋ยวตั้งกล้องพ่อแม่พี่น้องจ้ะ ไอ้พุ่นแห้ง แห้งนะ อุ้ย อ้วนขนาด สองอันนี้อ้วนขนาดจ้ะ เบิ่งแม่พุ่นน่ะ เห็ดปูปูอยู่ขาเพิ่นน่ะ พุ่นนะจ้า เบิ่ง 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 สุดยอดบ่พุ่นนะ เลิศ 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 คันจอยได้แกะสลักค้อนนี่ โอ้โห ไม่ต้องห่วงจ้า ขี้โม้เด้อเพิ่นน่ะ โอ้ย ก็ไปใส่ดอกปลายมีดก็ได้ อันนั้นน้อยอยู่ เอาไว้ พี้จ้ะ มาเบิ่งพี้ มีดอันนี้ เอาไว้จะเก็บเห็ดไอ้ผึ้งหวานอย่างเดียวเด้นี่จ้ะ มันเห็ด มาตัดค้อนแบบนี้บ่ได้นี่ สวยงาม ขาวจั๊วะเลยพุ่น ขาวจูนพูน เป็นชั้นเป็นชั้นอยู่จ้า เลิศอีหลี นั่นเอาไว้จ้ะ ไปหาตัวเฮา โอ้ย เจอช่อนี้อึ้งใหญ่เลยพุ่นน่ะ ช่อน้อยๆ เพิ่นพุ่นน่ะ โอ้ย เต็มอยู่ โอ้ย เลิศคัก เลิศขนาด เลิศบ่มีจิติ น้อยๆ แน่ๆ เต็มอยู่จ้ะพุ่นน่ะ อันนี้เอาไว้ อันนี้เอาไว้ ป๊าดพุ่นน่ะ สุดยอดอีหลี เลิศขนาด เลิศขนาด เลิศขนาดจ้ะ โอ้โห เอาบ่ได้นี่ โอ้ ต้องเอามีดจ้ะ ต้องเอามีด ต้องเอามีด เพราะฉะนั้นทำลายความสวยของเห็ดหมดเลยพุ่น แต่มีดกับพ่อคือกันนั่นล่ะ โอ้ย ตาย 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 ได้สวยปะเนาะ อยากได้ช่อนี่ อยากได้ช่อนี้ ป๊าดติโถ โอ้ย โอ้ย บ่เห็นข้างล่างมัน พุ่นน่ะ ป๊าดติโถ สุดยอด พุ่นน่ะ ป๊าด เป็นชั้น เป็นชั้นอยู่ เลิศขนาด เลิศขนาด โอ้ย คันเพิ่นใหญ่เนาะจ้ะเนาะ เจ้าบ่เห็นข้างล่างว่าเพิ่นน้อยนี่ เจ้าก็เห็นแต่เทิงๆ นี่ แต่นี่ก็เลิศแล้วล่ะจ้ะ โอ้ย สุดยอดอีหลี หมกเด้อบัดเทื่อนี้เด้อ หมกเด้อ หมกเด้อ หมกนะจ๊ะ ไปต่อจ้ะ อันนี้เอาไว้ น้อยๆ แน่ๆ นี่ เอาได้อยู่เด้นี่จ้ะ โอ้ ตกไปฝั่งพุ่น พี่น่ะ มันอยู่ในเปลือกไม้พุ่นน่ะ กำลังพอแกงน่ะนี่ โอ้ ขาดเบิดอีแม่ ช่อนี้เอาไว้ซะเนาะ ไว้ซะจ้ะ เดี๋ยวช่อนั้นมันเหี่ยลงไปก่อน ค้อนนี่จะว่าแห้ง พ่อแม่พี่น้องเอ้ย พุ่นน่ะ โอ้ย อันนั้นแห้งคัก เดี๋ยวๆ เห็นแล้ว เจอแจ็คพอตแล้ว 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 หันไปเจอพวงเบ้อเร่อเบ้อร่า โอ้ย จนว่าแห้ง น้องสวยนี่เฝ้าค้อนอีหลี จนน้องสวยนี่ โอ้ย ขออนุญาตเด้อจ้ะเด้อ นั่นน่ะ แล้วหลีอยู่ข้างในพี้ ขออนุญาตรื้อค้น ขออนุญาตรื้อถอน เอ้า ถิ่มเปลือกไม้ใส่กะต่าเจ้าของ ค้อนนี่จะว่าแห้งเต็มค้อน ตัดเอาแต่ดอกมันจ้ะ เสื้อเพิ่นเอาไว้ซะ นะ ไว้คือเก่า ค้อนเจ้าปิดไว้ ตรงนี้ จนว่าแห้งเต็มค้อนอยู่ เสียดาย แต่โอ้ พี่น้อง จนว่าแห้งเต็มค้อน โอ้ย ต้นตำแยกอะ ดีนะใส่ถุงมือ โอ้ย ตาย ถืกหน้าเจ้าของซะละ ถ้าบ่ใส่ถุงมือน่ะแย่เลย เฮ้ย เลิศจ้ะ พุ่นน่ะ แห้งเต็มค้อนอยู่พุ่นน่ะ ปล่อยเพิ่นไว้ นี่ไงนี่ เสื้อเป็นแนว เสือเป็นแถว ป๊าดติโท คือเลิศแท้ แล้วมาเลิศแท้ช่อนี่ เห็ดนางรมจ้า เห็ดนางรม เลิศอีหลี เบิ่งแน่ อื้อหือ สวยงามเกินคาด เบิ่งแน่พุ้นน่ะ โอ้ เราคือเลิศแท้ โอ้โห สุดยอดอีหลีนะจ๊ะเนาะ เบิ่งความสวยของเพิ่น เลิศอีหลี ถ้าเอามือแกะนี่มันก็สิพัง ต้อง โอ้โห โอ้ สวยงามมาก เป็นช่อนี่ เห็ดนางรม เห็ดนางรม โอ้ย ลุ้นนำจอย ลุ้นนำจอย เออ เบิ่งดู จะออกมาดีๆ หรือจะให้ทำโทษ โอ้ย เลิศอีหลี สุดยอดเลยจ้า สุดยอดเลยพุ้นน่ะ จะเอาเท่าไหร่ แม่อ้วนเอาเท่าไหร่ คลิปนี้จะขอฝากไว้แค่นี้นะจ้า พ่อแม่พี่น้องจ้า โอ้ย สะออนหลาย กราบขอบพระคุณทุกไลค์ ทุกแชร์ ทุกการติดตามที่มีให้ Enjoy Lifestyle in Denmark แล้วก็มาดามเห็ดมัสลูมนะจ้าเด้อ ขอให้สุขภาพร่างกายแข็งแรง ร่ำรวยเงินทอง อย่าเจ็บอย่าจนจ้า ไปแล้วค่ะ บ๊ายบายค่ะ สวัสดีค่ะ